నేను మనుషుల్ని గౌరవిస్తాను, కానీ నేను గౌరవించే మనుషులు దేవుళ్ళు ఈ అధ్యాపకులు. మనల్ని కూర్చోబెట్టి వాళ్ళు నుంచునే పాఠాలు చెప్పి చివరి వరకు అక్కడే నుంచుండిపోతారు, కానీ మనం ఎక్కడికో ఎదిగిపోతాం. అటువంటి అధ్యాపకుల్ని మనం ఎంత పెద్దవాళ్ళమైనా మర్చిపోకూడదు. చాలా గొప్పవాడైనటువంటి బిల్ గేట్స్ మీ అందరికీ తెలుసు, ఆయన తండ్రి ఒక టీచర్ అని మీరు ఎంతమందికి తెలుసు? गुरु ने संसार समाया, उनका है आशीष पाया। प्रभु ने खुद से भी ऊंचा गुरु का है स्थान बताया। ये गुरुवर तो ज्ञान के सागर है, इनसे ही तो जन्नत मेरी, तू ही मेरा जुनून, तू ही मेरा विधाता, तुझसे जन्मों का नाता। और कुछ ना जानू मैं, बस इतना ही जानू, तुझ में प्रभु दिखता है गुरुवर, मैं क्या करूं? तुझ में प्रभु दिखता है गुरुवर, मैं क्या साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः।